నమస్తే రియల్ ఎస్టేట్ వ్యూవర్స్. ఇవాళ మనం హైదరాబాద్లో ఇల్లు కట్టుకోవాలనుకుంటే ఎంత అవుతుంది అన్నది కాన్సెప్ట్ మీద ఒక వీడియో చేస్తున్నాం. నా పేరు యశ్వంత్ రామ్. నేను యాంప్లిఫై ఇన్ఫ్రా మేనేజింగ్ డైరెక్టర్. మాది ఒక కన్స్ట్రక్షన్ కంపెనీ. ఒక 4 years నుంచి మేము ఒక 30 బిల్డింగ్స్ కంప్లీట్ చేసాం హైదరాబాద్లో. ఫస్ట్ ఇప్పుడు ఏంటంటే మనము ఒక 100 to 150 స్క్వేర్ యార్డ్స్లో ఒక ఇల్లు కట్టుకోవాలనుకుంటే అసలు ఏం ప్యాకేజెస్ ఉన్నాయి, ఎంత కాస్ట్ అవుతుంది, ఎన్ని ఆప్షన్స్ ఉన్నాయి, G+1 G+2 గ్రౌండ్ ఫ్లోర్ ఒకటే కట్టుకోవాలనుకుంటే ఎలా కాస్ట్ అవుతుందో మనం ఒకసారి చూద్దాం. ఇప్పుడు మనం డిస్కస్ చేస్తున్న 100 స్క్వేర్ యార్డ్స్ నుంచి 150 స్క్వేర్ యార్డ్స్ వరకు ప్లాట్ సైజ్ అయితే ఎలా కాస్ట్ అవుతుంది అనేది మనం డిస్కస్ చేస్తున్నాం. దీంట్లో 3 ప్యాకేజెస్ ఉంటాయి: ఎకానమీ, స్టాండర్డ్, ప్రీమియం. సో ఇప్పుడు ఎకానమీ ప్యాకేజ్ గురించి ఫస్ట్ మీకు చెప్తాను. ఎకానమీ ప్యాకేజ్లో మనం వాడే సిమెంట్ ఏమో శ్రీ సిమెంట్ ఉంటుంది, అండ్ స్టీల్ ఏమో మనకి ఇప్పుడు సుగుణ స్టీల్ ఉంటుంది. సుగుణ స్టీల్. అండ్ ఈ ప్యాకేజ్లో బ్రిక్స్ మనము వాడేవి ఏసీసీ బ్లాక్స్ కానీ, ఏఏసీ బ్లాక్స్ కానీ, లేదా లోకల్ రెడ్ బ్రిక్ కానీ వాడతాం. అండ్ దీంట్లో మనం రివర్స్ హ్యాండే ఇస్తున్నాం అన్నిటికీ ఆప్షన్. మనం ప్లాస్టరింగ్కి అన్నిటికీ కూడా ఆప్షన్ రివర్స్ హ్యాండే ఇస్తున్నాం. దీంట్లో మనం రివర్స్ ప్లాస్టరింగ్ వాడే సిమెంట్ ఏమో ప్రియా సిమెంట్ వాడతాం. ప్రియా పీపీసీ వాడతాం, పీపీసీ సిమెంట్. అండ్ ఈ పెయింట్స్ ఏమో ఏషియన్ ట్రాక్టర్ ఎమల్షన్ ఉంటుంది దీంట్లో. అండ్ యూపీవీసీ విండోస్ వాడతాం. యూపీవీసీ విండోస్ స్టార్టింగ్ ఫ్రమ్ 350 రూపీస్ పర్ స్క్వేర్ ఫీట్ రేంజ్ నుంచి ఈ ప్యాకేజ్లో స్టార్ట్ అవుతాయి. అండ్ ఎలక్ట్రికల్ కాండ్యూట్స్కి ఏమో మనం సుధాకర్ వాడతాం. ప్లంబింగ్ కూడా వీల్ యూజ్ సుధాకరే వాడతాం. శానిటరీ ఏమో దీంట్లో మనము ప్యారీవేర్ వాడతాం. ప్యారీవేర్ వస్తుంది శానిటరీ. అండ్ ఇక్కడ ఫ్రేమ్స్ అన్ని ఆఫ్రికన్ టీక్ ఫ్రేమ్స్ వాడతాం దీంట్లో, డోర్ ఫ్రేమ్స్ అన్ని. అండ్ దీంట్లో మనం అన్ని ప్యాకేజ్లో కూడా ఆర్సీసీ ట్యాంకే ఇస్తున్నాం. డిపెండ్స్ ఆన్ ద స్క్వేర్ ఫీట్ బట్టి మనకు వేరీ అవుతుంది. 6,000 లీటర్స్ నుంచి 10,000 లీటర్స్ వరకు ట్యాంక్ ఉంటుంది. G+1కి 10,000 లీటర్స్, అలా గ్రౌండ్ ఫ్లోర్ ఒకటి అయితే 6,000 లీటర్స్ ట్యాంక్ ఉంటుంది. అండ్ పైన మనం ఇచ్చే వాటర్ స్టోరేజ్ రెండు కూడా మనము సింటెక్స్ ట్యాంక్స్ ఇస్తాం. వాటర్ స్టోరేజ్ డిపెండ్స్ ఆన్ కెపాసిటీ 2,000 లీటర్స్ నుంచి ఒక 5,000 లీటర్స్ వరకు సింటెక్స్ ట్యాంక్స్ వస్తాయి. అండ్ ఇక్కడ ఎలక్ట్రికల్ వైరింగ్ అంతా కూడా మనం పాలీక్యాబ్ వాడతాం. సుధాకర్ పైప్స్, పాలీక్యాబ్ వైర్స్. స్విచ్ గేర్ కూడా పాలీక్యాబే వాడతాం. అండ్ ఈవెన్ స్విచ్చెస్ ఇవన్నీ ఏంటంటే మనం యాంకర్ స్విచ్చెస్ వాడతాం. యాంకర్ రోమా వాడతాం. అండ్ ఇక్కడ ఎక్స్టర్నల్ ప్లాస్టరింగ్ అప్పుడు కూడా మనం వాటర్ ప్రూఫింగ్ చేస్తాం. అండ్ డాక్టర్ ఫిక్సిట్ కానీ, ఫోర్సాక్ కెమికల్ కానీ వాడి మనం అది శాండ్లో కలిపి సిమెంట్లోని వీ డూ ద ఎక్స్టర్నల్ వాటర్ ప్రూఫింగ్. అండ్ ఈవెన్ బాత్రూమ్స్కి అన్నిటికి కూడా వీల్ డూ వాటర్ ప్రూఫింగ్ చేస్తాం. యూటిలిటీ ఏరియాస్ కూడా వాటర్ ప్రూఫింగ్ చేస్తాం విత్ వాటర్ ప్రూఫింగ్ కెమికల్స్. అండ్ దీంట్లో ఎలివేషన్ అన్నది డిపెండ్స్ ఆన్ క్లయింట్ స్పెసిఫికేషన్ బట్టి, అంటే క్లయింట్ ఇంట్రెస్ట్ బట్టి కొంచెం ప్రీమియంగా వెళ్ళొచ్చు, లేదా నార్మల్ ఎలివేషన్ కూడా వెళ్ళొచ్చు. సో దాన్ని బట్టి మా ప్యాకేజ్లో ఎలివేషన్ అనేది ఆప్షనల్, అంటే ఎంతకైనా వెళ్ళొచ్చు ఎలివేషన్ అన్న దాంట్లో. కాంపౌండ్ వాల్ కూడా ఏంటంటే డిపెండ్స్ ఆన్, ఒకవేళ ఒక 2 sides కాంపౌండ్ వాల్ ఉంటే రిమైనింగ్ 2 sidesకే ఛార్జ్ చేసేటట్లా కానీ, లేకపోతే 4 sides కాంపౌండ్ వాల్ కావాలంటే 4 sidesకి ఛార్జ్ చేసేటట్లా అడిషనల్ కాస్ట్లో చేస్తాం. అండ్ బేసిక్లీ మీరు చూసుకోవాల్సింది ఏంటంటే స్ట్రక్చరల్ డ్రాయింగ్స్ కరెక్ట్గా ఉన్నాయా లేదా, అండ్ ఈవెన్ ఫ్లోర్ ప్లాన్స్ అన్ని మనం అనుకున్నట్టు ఉన్నాయా లేదా చూసుకుంటే దాన్ని బట్టి కాస్ట్ అనేది వేరీ అవుతుంటుంది. సో ఇప్పుడు 100 to 150 స్క్వేర్ యార్డ్స్ ఎకానమీలో కట్టుకోవాలనుకుంటే మనం ఎలా అవుతుందో బడ్జెట్ చూద్దాం. ఇన్ ఎకానమీ ప్యాకేజ్ ఇప్పుడు దీంట్లో 3 ఆప్షన్స్ ఇచ్చాం మనం. అండ్ యాజ్ పర్ మున్సిపల్ నామ్స్ మనకు 3 ఆప్షన్స్ వస్తాయి. గ్రౌండ్ ఫ్లోర్ ఒకటే కట్టుకోవాలనుకుంటే గ్రౌండ్ ఫ్లోర్, G+1 ఒకటి, G+2 ఒకటి, 3 ఆప్షన్స్ ఉన్నాయి. ఇప్పుడు గ్రౌండ్ ఫ్లోర్ ఒకటే కట్టుకోవాలనుకుంటే మనకు ఆల్మోస్ట్ అరౌండ్ 750 స్క్వేర్ ఫీట్ నుంచి ఒక 1,200 స్క్వేర్ ఫీట్ దాకా వస్తుంది.
ఇప్పుడు G+1 కట్టుకోవాలనుకుంటే అరౌండ్ 1500 స్క్వేర్ ఫీట్ టు అరౌండ్ 2400 స్క్వేర్ ఫీట్ దాకా వస్తుంది. G+2కి అయితే అరౌండ్ 2100 టు 3370. ఒక 10% వరకు డీవియేషన్ ఇస్ అలౌడ్ యాజ్ పర్ మున్సిపల్ నార్మ్స్. సెట్ బ్యాక్స్ అన్ని కూడా యాజ్ పర్ మున్సిపల్ నార్మ్స్ తీసుకున్నాం దీంట్లో. సో బిలో 10% ఉంటే ఈజియర్ ఫర్ టు గెట్ ఎన్ఓసి, జిహెచ్ఎంసి ఆర్ హెచ్ఎండిఏ ఏంటన్నా. ఇప్పుడు ఎకానమీ ప్రైస్ రేంజ్లో మనకి గ్రౌండ్ ఫ్లోర్ తీసుకున్నాం అనుకోండి, ఇది అరౌండ్ 1900 పర్ స్క్వేర్ ఫీట్ నుంచి టు 2100 పర్ స్క్వేర్ ఫీట్ పడుతుంది. ఎందుకు ఇది కొంచెం కాస్ట్గా అనిపిస్తుంది అంటే, ఇది ఓన్లీ గ్రౌండ్ ఫ్లోర్కి మనం డిజైన్ చేసినప్పుడు ఏంటంటే, ఇంకో ఫ్లోర్కి కూడా మనం స్టీల్ అవన్నీ కూడా మనం అడిషనల్గా తీసుకుంటాం. ఫుటింగ్ కాస్ట్ అంతా కూడా ఒక్క ఫ్లోర్ మీద పడుతుంది కాబట్టి ఓ 5 to 6 lakhs అడిషనల్ కాస్ట్లో అనిపిస్తుంది మీకు ఇనిషియల్గా ఫస్ట్ టైం కట్టినప్పుడు. వెన్ యూ గో ఫర్ G+1 ఇలా వెళ్ళినప్పుడు కొంచెం తగ్గుతుంది కాస్ట్. మనం ఎప్పుడు ఒక అడిషనల్ ఫ్లోర్కి డిజైన్ చేసుకుంటాం, సో దట్ ఫ్యూచర్లో మళ్ళీ వేసుకోవాలనుకుంటే కింద ఫుటింగ్స్ అన్నవి 2 floors అడిషనల్ ఫ్లోర్ ఉండేటట్లనే డిజైన్ చేయాలి ఎప్పుడు కూడా మనం. అండ్ ఇప్పుడు G+1 చూద్దాం. 1800 పర్ స్క్వేర్ ఫీట్ నుంచి అరౌండ్ 2200 పర్ స్క్వేర్ ఫీట్ వరకు కాస్ట్ పడుతుంది. మన G+1 తీసుకుంటే అరౌండ్ 2400 స్క్వేర్ ఫీట్ వరకు బిల్టప్ ఏరియా వస్తుంది. దీంట్లో 1500 to 2400 స్క్వేర్ ఫీట్ బిల్టప్ ఏరియా. ఇప్పుడు G+2 మనం చూస్తే ఇప్పుడు ఇదే 150 స్క్వేర్ యార్డ్స్ లోపల ఉన్న ప్లాట్కి అరౌండ్ 2100 3370 స్క్వేర్ ఫీట్ వస్తుంది. దీంట్లో మనకు ప్రైస్ రేంజ్ పడుతుంది అరౌండ్ 1700 పర్ స్క్వేర్ ఫీట్ టు 2300 పర్ స్క్వేర్ ఫీట్ వరకు మనకి ప్రైస్ రేంజ్ పడుతుంది అది ఎకానమీ ప్యాకేజ్కి. ఎందుకు ఇలాగా మనకి స్క్వేర్ ఫీట్ పెరిగే కొద్దీ ప్రైస్ తగ్గుతుంటుంది, స్క్వేర్ ఫీట్ ఏరియా పెరిగే కొద్దీ మనకి ప్రైస్ తగ్గుతుంటుంది. ఓన్లీ గ్రౌండ్ ఫ్లోర్ అయితే కొంచెం కాస్ట్ ఎక్కువ పడినట్టు కనబడుతుంది. ఇప్పుడు దీంట్లో మనకి వచ్చింది అరౌండ్ 16 lakhs నుంచి ఇది 23 lakhs వరకు పడుతుంది ప్రైస్. దీన్ని కంప్లీట్ చేయడం ఒక 6 months పడుతుంది ఓన్లీ గ్రౌండ్ ఫ్లోర్ మనం చూసుకుంటే. ఇప్పుడు అదే మనము G+1 చూసుకుంటే అరౌండ్ 31 lakhs to 43 lakhs వరకు అవుతుంది. దీన్ని ఒక 9 months టైం పీరియడ్ పడుతుంది. అలా G+2 చూసుకుంటే మనం ఎకానమీ ప్యాకేజ్లో మనకు పడే ప్రైస్ 42 to 57 lakhs. దీనికి పడే పీరియడ్ ఒక 11 months వరకు మనకి టైం పీరియడ్ పడుతుంది. సో దీంట్లో మనం ఇంతకుముందు చేసిన ప్రాజెక్ట్స్ కూడా ఎకానమీ ప్యాకేజ్లో ఉన్నాయి. అరౌండ్ 1900 రూపీస్ రేంజ్లో G+1 ప్యాకేజ్ ఒకటి చేసాం. ఈసీఐఎల్ లోన్ మనం ఇంతకుముందు దానికి వీడియో కూడా చేసాం. 2000 స్క్వేర్ ఫీట్ దాని బిల్టప్ ఏరియా, 2035 స్క్వేర్ ఫీట్, 135 స్క్వేర్ యార్డ్స్ ప్లాట్, వెస్ట్ ఫేసింగ్ ప్లాట్. అది కంప్లీట్ అయిపోయింది, ఆల్మోస్ట్ 1.5 year అవుతుంది అది కంప్లీట్ అయ్యి. అరౌండ్ 38.86 lakhsకి మొత్తం ఎకానమీ ప్యాకేజ్లో మనం కంప్లీట్ చేసాం ఆ ప్రాజెక్ట్ని. ఇప్పుడు మనం 3 options చూసాం కదా. గ్రౌండ్ ఫ్లోర్ ఓన్లీ ఆప్షన్ కట్టుకోవాలంటే 16 lakhs నుంచి స్టార్టింగ్ అండి ఆప్షన్ ఎకానమీ ప్యాకేజ్లో. అదే G+1 అయితే 31 lakhs నుంచి స్టార్ట్ అవుతుంది. అండ్ G+2 చూస్తే 42 lakhs రేంజ్లో మనం కంప్లీట్ చేయొచ్చు. అండ్ ఇప్పుడు ఎవరికైనా ఎకానమీ ప్యాకేజ్లో అరౌండ్ 100 to 150 స్క్వేర్ యార్డ్స్ ఇల్లు కట్టుకోవాలి ప్లాట్ ఉండి అనుకుంటే, ప్లాట్ ఓనర్స్ ఎవరైనా సరే, దే కెన్ కాంటాక్ట్ రియల్ ఎస్టేట్ టీవీ ఆర్ ఆంప్లిఫై ఇన్ఫ్రా. ఆంప్లిఫై ఇన్ఫ్రా కంపెనీ అరౌండ్ 30 ప్రాజెక్ట్స్ కంప్లీట్ చేసామండి హైదరాబాద్లో. అండ్ వీ ప్రొవైడ్ ఫ్రీ ఫ్లోర్ ప్లాన్ అండ్ కొటేషన్ టు ఆల్ అవర్ క్లయింట్స్. అండ్ మా దగ్గర 30 trained engineers ఉన్నారు. అండ్ ఈవెన్ అవర్ ఓన్ ప్రాజెక్ట్ మేనేజ్మెంట్ టూల్ ఉంది. అండ్ పర్సనలైజ్డ్ ప్రాజెక్ట్ మేనేజ్మెంట్ ఇస్తాం విత్ ఇండివిజువల్ ఇంజనీర్ ఫర్ ఈచ్ సైట్. సో ఇఫ్ యూ నీడ్ ఎనీ ఫ్లోర్ ప్లాన్స్ ఆర్ ఈవెన్ ప్రపోజల్, ఇది ఫ్రీగానే ప్రొవైడ్ చేస్తాం. యూ కెన్ కాంటాక్ట్ ఆన్ అవర్ కాంటాక్ట్ నెంబర్, కింద చూపించిన కాంటాక్ట్ నెంబర్ మీరు కాంటాక్ట్ చేయొచ్చు. అండ్ అవర్ టీమ్ విల్ గెట్ ఇన్ టచ్ విత్ యూ. థ్యాంక్ యూ. హాయ్ అండి, నేను రమ్య బెహ్రా. రియల్ ఎస్టేట్కి సంబంధించిన అప్డేట్స్ని తెలుసుకోవడానికి రియల్ ఎస్టేట్ టీవీని సబ్స్క్రైబ్ చేసుకోండి.